সিলেটো কুশিয়ারা গাঙর ফারর এলাকা অকলো বন্যা পরিস্থিতি আরো বাদ অইছে। সুরমা গাঙর ফারর সিলেট টাউন আর অইন্য এলাকা অকল থাকি ফানি লামা আরম্ভ অইলেও মানুষর ঘরো হামানির জুগা অইছে না। মঙ্গলবার রাইত থাকি বুধবার বিয়ান পর্যন্ত মেঘ দেওয়ায় ধলাই, পিয়াইন, লুবা আর সারি গাঙর কান্দার এলাকা অকলো বন্যা পরিস্থিতির উন্নতি অইছে না। সিলেট জেলার লাখ লাখ মানুষ অখনো ফানিত আটকা। বউত ভিতরর এলাকাত আশ্রয় কেন্দ্র অকলো অখনো রিলিফ না দেওয়ার অভিযোগ করছইন বউতে। বন্যা অওয়া এলাকা আর আশ্রয় কেন্দ্রত সরকারি বেসরকারিভাবে খানি দিয়াও মাইনষে কুল পাওয়া যার না। বুধবার হাইঞ্জা পর্যন্ত কুশিয়ারা গাঙর ফানি তিনটা পয়েন্টো বিপদসীমার উফরেদি মারাত আছিল, যে কারণে সিলেট জেলার বালাগঞ্জ, উসমানীনগর, দক্ষিণ সুরমা, ফেঞ্চুগঞ্জ, গোলাপগঞ্জ, জকিগঞ্জ আর বিয়ানীবাজার উপজেলার বন্যা পরিস্থিতি আরও বাদ অইছে। কুশিয়ারার ফানি বাড়ায় বিয়ানীবাজার উপজেলার 90% এলাকাত বন্যা অইছে। ই উপজেলার 2 লাখর উফরে মানুষ অখন ফানিত আটকা। সময় সময় গিয়া নয়া নয়া গাঁওয়েদি ফানি হামার। বন্যা অওয়া এলাকার মানুষ অকল উঠার লাগি খুলা অইছে 40টা আশ্রয়কেন্দ্র। প্রশাসন থাকি নানা মানুষ আর সংগঠনর পক্ষ থাকি রিলিফ বাটা অইলেও ইতা দরকার থাকি খুব কম। ই গাঙর ফানি বাড়ায় ফেঞ্চুগঞ্জ উপজেলার বন্যা পরিস্থিতিও খুব বাদ অইছে। আখতা করি বুড়ি যার ঘরবাড়ি, রাস্তাঘাট আর বাজার। ই উপজেলার 80% মানুষ অখন ফানির মাঝে আটকা। উসমানীনগর উপজেলাত কুশিয়ারা গাঙর ফারর 100র উফরে গাঁওত গিয়া হামাইছে বন্যার ফানি। ই উপজেলাত কম করি অইলেও 2.5 লাখ মানুষ ফানির মাঝে আটকা পড়ছইন। মানুষ ঘরবাড়ি থইয়া আশ্রয় কেন্দ্রত গিয়া উঠরা। কুশিয়ারার ফারর গোলাপগঞ্জ উপজেলাতও বন্যা পরিস্থিতি বাদ অইছে। থুড়া বালা অইছে সুরমা ফারর এলাকা অকলো। একউলাখান দক্ষিণ সুরমা উপজেলার সুরমা ফারর এলাকার পরিস্থিতি থুড়া বালা অইলেও কুশিয়ারা গাঙর সাইডর হালত খারাপ। কুশিয়ারা গাঙর ফানি বিপদসীমার উফরে দিয়া মারাত থাকায় সব থাকি বাদ অবস্থা অইছে জকিগঞ্জ উপজেলাত। কম করি অইলেও 40 জাগাত গাঙর ফার ভাঙ্গিয়া ই উপজেলার বন্যা পরিস্থিতি খুব খারাপ অইছে। উপজেলার 80% মানুষ ফানির মাঝে আটকা। রাস্তাঘাট বুড়ি যাওয়ায় মানুষর আওয়া যাওয়া করাত খুব সমস্যা অর। মঙ্গলবার রাইত থাকি বুধবার বিয়ান পর্যন্ত মেঘ দেওয়ায় সিলেট সদর, জৈন্তা, গোয়াইনঘাট, কোম্পানীগঞ্জ, কানাইঘাট আর বিশ্বনাথ উপজেলার বন্যা পরিস্থিতি আগর লাখানউ রইছে। বন্যা অওয়া ইতা এলাকা অকলর আশ্রয় কেন্দ্রত খানির খুব অভাব দেখা দিছে। চাইরোবায়দি অত বিপদি মানুষ, সরকারি বেসরকারিভাবে খানি দিয়াও মাইনষে কুল পাওয়া যার না। বাজার হাট আর রাস্তাঘাট ফানিয়ে অখনো বুড়াইল থাকায় বেশিরভাগ দোকানপাট বন্ধ, যে কারণে খানির জিনিসর খুব দাম বাড়াইল। বউত জাগাত সরকারি রিলিফ না পাওয়ায় মাইনষে অভিযোগ কররা। এবায়দি সিলেট টাউনর নানা এলাকা থাকি ফানি লামলেও মানুষ অখনো যার যার ঘরো গিয়া হামাইতা পাররা না। টাউনর বউত এলাকাত অখনো আটুইম্মা ফানি। বন্যা অওয়া এলাকা অকলেও খাইবার ফানির বেশি অভাব পড়ছে। খানি আর ফানির অভাব পড়ছে আশ্রয় কেন্দ্রত। এর বাদেও সিলেট সিটি কর্পোরেশনর ট্যাঙ্কি দিয়া নানান এলাকাত আর আশ্রয় কেন্দ্রত ফানি দেওয়া অর।